一、包仔，一隻包仔。 一粒包仔。 二、冰，冰仔，老弟當好食冰。 老弟蓋好食冰。 三、冰箱，一台冰箱。四、杯仔，一隻杯仔。五、餅仔，莫細義哦，餅仔自家拿來食。六、筆， 壞忒咧，無帶著筆。 壞忒咧，無帶著筆。 七、茶，人客來，遽遽去泡茶。八、菜，風災過後，菜緊來緊貴。九、凳仔，一張凳仔。10、點心，下晝頭有點心好食。11、刀仔，刀仔無利，阿公拿去挼挼仔。 12、東西，阿姊个東西當多。 阿姊个東西蓋多。 13、花園， 花園。 一座花園。 一座花園。 14、飯，白飯，煮飯。15、褲，佢有較瘦，這下褲著起來摎摎。 佢有較瘦，這下褲著起來摎摎。 16、咖啡，啉咖啡，精神會較好。 啉咖啡，精神會較好。 17、罐仔，塑膠罐仔，酒罐仔。18、鞋，一雙高踭鞋。19、汽水，食汽水。20、鹽， 鹽放恁多，毋使錢係無？ 鹽放恁多，毋使錢係無？ 21、裙， 阿姊買一條長裙，著起來當靚。 阿姊買一條長裙，著起來蓋鬧。 22、筷仔，吾妹仔在該學擎筷仔。 吾妹仔在該學使筷仔。